ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากค่าวหงส์หินนะครับ ตี้เปิ้นเขียนมาเมื่อปี๋ 2468 นะครับ ก็คือ 100 ปี๋ตี้ผ่านมานะครับ ก็ค่าวหงส์หินฉบับนี้มันเป๋นแหมฉบับนึ่ง มันใจ้ของลำปาง บ่ใจ้ของเจียงใหม่นะครับ ก็คือมันก็จะแตกต่างกั๋นไปนะครับ หันก่อ นิดๆ หน่อยๆ บ่ใจ้นักนะครับ หันก่อ เนื้อเรื่องมันส่วนใหญ่มันเหมือนกั๋น หงส์หินนะครับ หันก่อ ค่าวหงส์หินนี่มันเป๋นค่าวธรรมะนะครับ ตี้เปิ้นอันเล่ากั๋นในวัดในวา เมื่อประมาณ 300-400 ปี๋มาแล้วนะครับ หันก่อ หันก่อ เปิ้นเล่าเพราะว่าอันพระเอกก็คือกุมารน้อยนี่ เปิ้นถือว่าเป๋นพระโพธิสัตว์มาเกิดแล้วครับ ก็เปิ้นก็เอาเล่าในวัดในวานะครับ จ๋นกว่าจะมาเป๋นอันค่าวจาวบ้านได้ก็ประมาณ 250 ปี๋ตี้แล้วนะครับ เจ้าหลวงลำปางเปิ้นก็เอาหื้อพญาโลมาวิสัยคัดลอกลงมาจากใบลานน่ะ เอาลงมาปั๊บสานะครับ หันก่อ โอเคนะครับ แต่ก็ยังว่านะครับ มันเนื่องจากอันปวกมันกิ๋นพ่อง บิดวากไปพ่องอะหยัง เพราะมันสะปะสะเปะนะครับ หันก่อ มันก็ได้มาบ่เต๋มตี้นะครับ ก็อันเจ้าหลวงลำปางเปิ้นก็ยังอึกขลิกขลิกใจ๋อยู่นะครับ หันก่อ ต่อมา อันมีพญา อันหนานพรหมมินทร์แล้วก็ศิษย์ใหม่นะครับ ก็เข้าไปอยู่อันสำนักลำปางฮะ อันเปิ้นก็หื้อหนานพรหมมินทร์ชำระต่อนะครับ เมื่ออันชำระเสร็จออกมาเรียบร้อยแล้ว เจ้าหลวงลำปางเปิ้นชอบใจ๋นะครับ เปิ้นก็ยกหื้ออันจื้อใหม่หื้อหนานพรหมมินทร์นะครับ หื้อว่าเป๋นจื้อพญาพรหมนี่หรอก โอเคนะครับ จื้อพญาพรหมก็เลยมีต๋ำนานมาตั้งแต่บัดนั้นเป๋นต้นมานะครับ หันก่อ อันนั้นเป๋นฉบับของลำปางนะครับ แต่มันก็ยังมีแถมฉบับนึ่งนะครับ ตี้ของเจียงใหม่นะ หันก่อ เจ้าสุริยวงศ์เปิ้นเป๋นคนชำระมานะครับ ก็คือแบบเดียวกั๋นนั้นน่ะ แบบกั๋นอันตี้ลำปางน่ะ เปิ้นบ่ใจ้ว่าแต่งเองนะครับ เจ้าสุริยวงศ์บ่ใจ้แต่งเองนะครับ หันก่อ เปิ้นก็เอามาคัดลอกมาจากใบลานน่ะ แล้วมาลงปั๊บสานะครับ รุ่นนั้น 250 ปี๋ลงมาเนี่ย มันเริ่มมีปั๊บสามาแล้วนะครับ ปั๊บสาเขียนนะ อันปั๊บสาเขียนก็อันเจ้าสุริยวงศ์เปิ้นก็เป๋นเรียบร้อยแล้วก็หื้อเป๋นคัดลอกออกมาแล้วก็เป๋นฉบับของเจียงใหม่ครับ ตี้ฮู้กั๋น ตี้หันกั๋นทั่วไปนะ ทั่วไปนะครับ เป๋นของเจียงใหม่นะครับ ครับ มันก็มีของเจียงใหม่และของลำปางนะครับ ของลำปาง แต่อันตี้ผมจะอ่านวันนี้นะครับ มันเป๋นของแถมวัดนึ่งนะครับ บ่ฮู้จักตี้ไหนนะครับ วัดไหนก็บ่ฮู้นะครับ ครับ เปิ้นก็มาคัดลอกลงปั๊บสาเมื่อ 100 ปี๋ตี้แล้วนี่บ่ดายนะครับ หันก่อ มันก็จะแตกต่างกั๋นจากของลำปางและของอันเจียงใหม่ไปนิดๆ หน่อยๆ นะครับ หันก่อ มันก็แตกต่างกั๋นไปนะครับ แต่ละฉบับนะครับ หันก่อ มัน แต่ส่วนหลักส่วนใหญ่ เรื่องส่วนใหญ่แล้วมันเหมือนกั๋นครับ เหมือนกั๋น หันก่อ เหมือนกั๋น เรื่องส่วนใหญ่ดำเนินกั๋น เรื่องมันเหมือนกั๋นนะครับ หันก่อ โอเคนะครับ มันจะแตกต่างกั๋น อาจจะมีกี่บทบ่ฮู้นะครับ มีกี่บท ของลำปางมันมี 19 บทนะครับ หันก่อ ของเจียงใหม่มันมี 18 บทนะครับ อันนี้บ่ฮู้ด้วยนะครับ มันยังบ่จบด้วยนะครับ มีกี่บทบ่ฮู้นะครับ ครับ เฮาลองไปกอยนะครับ มาลองไปกอยนะครับ ครับ วันนั้นก็มาเถิงเนี่ยนะครับ หันก่อ หันก่อ ไส้นะครับ ไส้ เวียนไส้ เวียนไส้ วันเวียนไส้ ป่อยนกนะครับ ป่อยนก ฮะ กั๋นย้อนเปิ้นเอามาห้อยไว้นางเพ หันก่อ ป่อยนกนะ ป่อยนกใน ป่อยนกใน สุ่มปกนะครับ หันก่อ สุ่มปก ตึกมาอันจบตั๋วเนี่ย ต๋อนแล้วนะครับ สุ่มปกนะครับ หันก่อ อันนี้เปิ้นอันเริ่มจะอันจัดงานแล้ว จัดงานทำขวัญนั้น หกกุมารนะครับ หกกุมารตี้มันไปฆ่ายักษ์มาน่ะ แต่ความจริงอันกุมารน้อยเป๋นคนฆ่านะครับ ไต่นะก็ไต่ ไต่ ไต่หยัง เฮาไปกอยแล้วค่อยมา ไต่ ครับ ไต่ ไต่ ใจ้ ใจ้ โต้ษนะครับ เอาละ ไต่เจื๊อก เจื๊อกหนังนะครับ เจื๊อกหนัง หันก่อ เหลนนะครับ อันนี้เปิ้นบ่มีไม้เนาะครับ มาอ่าน อ่านเหลน อ่านเหลน อ่านเล่น เล่นนะครับ เล่น เล่นเบี้ยนะครับ เล่นเบี้ย อันนี้ก็ตั๋วมะไม้ก๋า หันก่อ เปิ้นยืมไม้ซัดตางบนเปิ้นน่ะ ตึงเบี้ยเปิ้น หันก่อ เล่นมา เล่นเบี้ยหมาก หมากลกนะครับ หมากลก เขียนเป๋นรอเรือ หันก่อ หมากลก โอเคนะครับ ไม่เป๋นไร ม้วนหมากลกนะ เล่นเบี้ยหมากลก ของเครื่องเล่นนะครับ ของเครื่องเล่น ของเครื่องเล่นกำนี้มีซัดละ ไม่ใช่ซัด ซัดละเยาะ หันก่อ เป๋นไม้ขอจ๊างนะครับ ของเครื่องเล่นน่ะ ของเครื่องเล่น ซอวอน อันนี้ตรงตั๋วนะ ซอวอน หันก่อ อันหัวเมืองใหญ่น้อยนะครับ หัวเมืองใหญ่น้อย หันก่อ อันหัวเมืองใหญ่ม้อย หื้อมีอักษรนะครับ หื้อมีอักษร บอกต๋าม บอกต๋าม อันสุนทรหรืออัน บอกต๋าม น่าจะเป๋นสุนทร มันสอนทอน มันสอนทอน สุนทรน่ะ บอกต๋ามสุนทร สุนทร บอกต๋ามสุนทร แล้วก็สุนทร ไป ไปหยัง ไปผับนะครับ ผับ ไปผับ แผ่นล่านะ ไปผับแผ่นล่า หันก่อ อันนี้อะหยัง ว่าจักธรรมนะครับ ว่าจักธรรม ธรรมะ หันก่อ ธรรม พวกก็เอาธรรมอย่างเงี้ยนะ เอาแล้วต่อไปนะครับ ว่าจักธรรม ธรรม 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 เดี๋ยวนะ ว่าจักธรรม โทษที มันสั่นไปหน่อยนะครับ ว่าจักธรรมขวัญนะครับ ขวัญ บุต๋า บุต๋า แก้วกล้านะครับ หันก่อ ตังหกราช ราชหรือราจะ หรือราจา หกราจานะ มันต้องหกราช หกราชมัน หกราช ตังหกราชปี้น้องก็ยังได้นะครับ ราจาหรือราชก็ได้นะ หกราชปี้น้องก็คือราจะราจาน่ะ หกราชปี้น้องนะครับ หันก่อ หกราชปี้น้องนะครับ มันหก มันต้องหกราจานะครับ มันต้องลงด้วยเสียงสามัญนะครับ หกราจาปี้น้องนะครับ ราจานะครับ หันก่อ ในก่อน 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 ในก่อนเดือนเป็งนะครับ ในก่อนเดือนเป็ง หื้อเข้ามาพร้อม หื้อเข้ามาพร้อม ตังฝูง ตังฝูงอันไฟฟ้า ไฟฟ้า โยธานะครับ โยธา อาอย่างนั้น อามาตย์ อามาตย์ อามาตย์ฮับ อามาตย์ อามาตย์ขับใจ๊นะครับ อามาตย์ขับใจ๊ อามาตย์ขับใจ๊ ใส่เก๊า ใส่เก๊า อันนี้นะ เกศา ใส่เก๊าเกศานะครับ เกศา โอเคนะครับ ต่อไปบรรทัดหนึ่งต่อไปนะครับ บรรทัดเก๊าเกศานะครับ มันเอาไหลลงมา มันบ่ขึ้นละ แล้วลงมา แล้วลงมานะครับ ออฟฟิศ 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 อะหยัง อันนี้เปิ้นเขียนไปแล้วก็เป๋นดำๆ เหมือนตั๋วนะนะครับ นอกนะครับ นอก หันก่อ หันก่อ นอก อันนี้ไม้ซัดนี่เป๋นไม้กั๊ก ไม้กั๊กมันเป๋นไม้ซัด ไม้กั๊กนะครับ หันก่อ มันแตนตั๋วกะสะกดนี่ ออฟฟิศนอก นอกหั้น ออฟฟิศ มันเป๋นอย่างไร ออฟฟิศ มันได้เป๋นออฟฟิศก็ไว้เลย โอ้ เป๋นฝรั่งเว้ย ออฟฟิศ ออฟฟิศนอกหั้น อันของลำปางบ่มีเด้อ อันออฟฟิศ ออฟฟิศเนี่ย ของลำปางเจียงใหม่บ่มีเด้อมา ออฟฟิศนอกหั้นนะครับ แล้ว แล้วหยัง อันนี้ตั๋วสะไม้กังมนสัง สั่งนะครับ แล้วสั่งเสมียนนะครับ เสมียน แล้วสั่งเสมียน ฮีบ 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 อันนี้เปิ้นขีดขว้างละ ฮีบเขียนนะครับ ฮีบเขียน ฮีบเขียนจั้นๆ นะครับ ฮีบเขียนจั้นๆ ฮีบเขียนจั้นๆ นะครับ อันไม้ซ้ำกำเปิ้นเอาใจ๊ของภาษาไทยมาใส่นะครับ อันนี้อาดเนี่ย อาดปัน อันนี้อันเปิ้นจะเขียนเป๋นอาดสา เปิ้นก็เลยเอาหางนี่มาใส่ เป๋นตั๋วยะนะ อาดยาปันนะครับ อาดยาปัน อันตั๋วยะเนี่ย ความจริงมันเป๋นตั๋วยะนะครับ ตั๋วยะ จะ ชะ จะ ชะ ยะ เป๋นยะ อาดยานะครับ อาดยา มันต้องเป๋นอั้นไหม แต่อันบ้านเมืองเฮาเนี่ย มันยังว่าบางตี้เปิ้นออกตั๋วฉะเนี่ย เปิ้นออกบ่ค่อยถูกนะ เปิ้นก็เป๋นสะนะครับ ก็เลยเป๋นจะ สะ จะ สะ ยะ ยะไปอันนั้น ตึงยะ ตึงยะ ตึงยะก็ได้เด้อ ได้ตึงสองอย่างนะครับ เอาละ อาดยาปันนะครับ อาดยาปัน ฮีบฮ้อนนะครับ รีบร้อนนะ เปิ้นเขียนเป๋นรีบร้อนนะ เฮาออกเป๋นอันสำเนียงอันไตยวน ฮีบฮ้อนนะครับ อันนี้อย่างลาม ล่าม ลาม ล่าม ลาม อ่านว่าล่ามมีไหน ล่ามมีไหน หันก่อ เลว เลว เลวก็เฮวนั่นละ เฮวไป ฮีบ ฮีบ ฮีบฮ้องนะ ฮีบฮ้อง มาด่วน มาด่วน มาด่วนได้ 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 เร็วปัน เร็วปัน มาเฮวปัน เอาเฮวปันนั่นละ แล้ว แล้วก็อับนะครับ อับ แล้วก็อับนะครับ มันต้องใส่อันไม้ขอจ๊างไปหน่อยนะครับ มันเป๋นอัน ต้องเป๋นเสียงตรีนะ แล้วก็อับนะครับ อาด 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 อาดยาละ อาดยานะครับ อาดยา อาดยานะครับ อาดยา ต่อไปนะครับ อาดยา อาดยา เลื่อนลงมา มัน อาดยา อาดยาโป่งปั่นนะครับ วันนี้บ่ตัน หื้อไปวัน วันขีดไปละ นอนหน้า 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 นอน หื้อไปวันนอนหน้า มันนอนนี่มันไถ่เลยไปนะ หื้อไปวันหน้า มา มันนอนนี่ไถ่เลยไปนะครับ หื้อไปวันหน้านะครับ เพราะ เพราะ เพราะกำ เพราะกำหนดเถิงนะครับ เพราะกำหนดเถิง เดือนเป็งนะ เดือนเป็ง เดือนเป็งบ่ถ้านะครับ จัก อันนี้เปิ้นใส่ตั๋วกะเลยไหม ความจริงอันกู้เตื้อเปิ้นบ่ใส่นะครับ วันนี้ใส่ โอเค ก็จัก ก็จักนะครับ เหมือนเดียวกั๋น ใส่ก็ได้ บ่ใส่ก็ได้นะ จักโจ๋น โจ๋นนี่ ตั๋วมะ ไม้ซัด ตรงข้างหน้ามีไม้ก๋าด้วย มันมานะครับ มัน ตึกมัน ตึกมา เอา จักโจ๋นมันมานะ ความจริงมันต้องวันนะครับ วันมานะครับ มันมา วันมา วันมาหรือมันมานั่นแหละ หันก่อ จักโจ๋นหมายความว่ามันทำพิธีบ่ได้นะ จักโจ๋นนะ จักโจ๋น มันมานะครับ มาด มาดมื้อนะครับ โจ๋นมันมามาดมื้อ มันมามาดมื้อก็วันมานะครับ มันมาก็คือวันมานะ มาดมื้อนะครับ หื้อนะครับ หื้อ หื้อเบิกเงิน เบิกเงินหลวงนะ หื้อเบิกเงินหลวง อัน บ่าเงินหลวงนะครับ หันก่อ ออก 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 ออกจก โอ้ นี่ อันนี้นึ่ง ไม้ก๋าตั๋วยะตวยแม่นเนี่ย ตึงจกตึงจ่ายนะครับ ออกจกจ่ายซื้อนะครับ ออกจกจ่ายซื้อ ของสิ่งอันนานานะครับ หันก่อ เอาพำ เอาพำ เอาพำหรือพำ เอาพำ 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 พำ พำ เอาพำ เอาพำนั้นมันบ่ได้เรื่อง เอาพำนะครับ เอาพำพร้อมนะครับ เอาพำพร้อมนะ เครื่อง นี่ เครื่อง เป๋นเครื่อง หันก่อ เครื่องคาวอะ เครื่องคาว เครื่องคาวนะ หันก่อ มันเป๋นเครื่อง เครื่องคาว เครื่องคาว เอาพร้อมเครื่องคาว เครื่องคาว เครื่องคาว มันต้องเป๋นเครื่องคาวนะครับ เอาพร้อมเครื่องคาวของหวานนะ เครื่องคาว บูรณะไปหน่อย อันท่านี้ ท่านี้ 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 เป๋นงานนะ เป๋นงานใหญ่โตบ่น้อย อันนี้หยัง กุมหา กุมหา กุมหานี่เล่นมาได้แล้วก็ หันก่อ กุมหา เออ มัน กุมหาไทย มันบ่ได้เรื่องนะ กุมหาไทยนะ กุนะว่า กุมหาไทย กุมหาไทยก็คือกรมนั่นแหละ เออ กรมนะ กรม มันเป๋นกรมอะ กรมมหาไทยนะ กุมหาไทย มหาไทย กุมหาไทยนะครับ กุมหาไทย ก็ฮับ กุมหาไทยนะครับ มหาไทย ก็ฮับสั่งถ้อย หื้อรีบ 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 มันรีบก็ฮีบนะครับ หื้อฮีบ ฮีบเหี่ยวกอย แล้วก็ฮีบเหี่ยวกอย เออ ฟั่งฟ้าว เออ เอาแค่นี้ก่อนนะครับ ฟั่งฟ้าว โอเคนะครับ เอาไปกอยตี้อันแป๋ไว้แล้วก็ ตี้แป๋ไว้นะครับ เป๋นอันภาษาปริวรรตอันแบบ ปริวรรตแบบตี้สามนะครับ เออ แบบตี้สาม ในสำเนียงของอัน ของไตยวนนะครับ ของไตยวน สำนักของไตยวนนะครับ แหม มันเป๋นเสียงไตยวนอะ มันก็คือต๋ามตี้ผมอู้อวบ อวบ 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 อวบเนี่ย มันเสียงไตยวนนะครับ หันก่อ ครับ อันนี้ปริวรรตไว้นะครับ หันก่อ มันมีก๋านละเล่นนะ หันก่อ ก๋านละเล่นเปิ้นบอกว่า อันพญาบาลาสั่งละ อันสมโภชลูกหกองค์เนี่ย เออ โทษที ต้องมีก๋านละเล่นอย่างต่างๆ นานา ไต่เจื้อกหนัง ไต่เจื้อกหนัง หันก่อ มีก๋านเล่นไต่เจื้อกหนังอะ เล่นเบี้ยหมากลก เออ เล่นเบี้ยหมากลก หันก่อ ของเครื่องเล่น ของเครื่องเล่นต่างๆ นานาน่ะ ซอวอน มีแบบซอวอนน่ะ สมัยนั้นก็มีซอแล้วนะครับ มีซอแล้ว หันก่อ หัวเมืองใหญ่น้อยนะครับ หื้อมีอักษร บอกต๋ามส่วนทอน มันบ่ใจ้ส่วนอะ สุนทรนะครับ สุนทร บอกต๋ามสุนทรนะครับ สุนนะครับ สุน เอาสุนทรนะครับ เอาทอน เอาทอนนี่ก็ได้ บอกต๋ามสุนทรนะครับ ไปพับ ไปพับแผ่นหล้า ไปพับแผ่นหล้า ปะโถ เมืองตี้ใก้ไก๋อยู่นั่น มันตี้ฮู้จักกั๋นนะครับ หันก่อ เออ ไปบอกมาหมดเด้อ หันก่อ ว่าจักทำขวัญ เออ ว่าจักทำขวัญนะครับ บุ บุต๋านะครับ เปิ้นเขียนเป๋นบุต๋า เฮาปริ อัน ชำระเอาไปหน้อยนะครับ ก็บุต๋านะครับ บุต๋าแก้วก้านะครับ แหม ก้าเนี่ยบ่ต้องไปลั่นลิ้นนะ ก้า ก้า บ่ใจ้กล้านะครับ บุตราแก้วกล้า กล้านะ บ่ต้องไปลั่นลิ้นนะครับ แก้วกล้านะครับ ตังหก ราชานะครับ มันลาดมันก็บ่ได้นะ เพราะว่ามัน อันวรรคตี้สามเนี่ย มันจะต้องลงด้วยเสียงอันสามัญนะครับ หันก่อ สามัญคือราชาน่ะ ตังหกราชาปี้น้องนะครับ ปี้น้อง โอเคนะครับ อามาตย์ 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 อามาตย์ขาบใจ๊ อามาตย์ขาบใจ๊ ใส่เกล้า มันบ่ต้องเกล้านะครับ ใส่เกล้าเกศา เกล้านั่นแหละ มันเป๋นภาษาล้านนาเฮา ลอลิง บ่ต้องไปลั่นลิ้นมันเนอะ แล้วลงมา แล้วออฟฟิศ มันหื้อเป๋นออฟฟิศ เหมือนเป๋นฝรั่ง นอกหั้น ออฟฟิศ หื้อเป๋นฝรั่งมาตวยมา โอ้โห ยุคนั้นเนี่ยมา ออฟฟิศนอกหั้น ออฟฟิศ เอาออฟฟิศก็ออฟฟิศ ออฟฟิศ แล้วสั่งเสมียนนะครับ แล้วสั่งเสมียน ฮีบเขียนจั้นๆ อาชญา อาชญาปัน อาชญาปัน เอาเขียนหื้อมันเป๋นอาชญานั่นนะครับ อาชญา อาชญา อาชญาปัน ฮีบฮ้อน แล้วก็ฮีบฮ้อน โอเคนะครับ ล่ามมีไหน เหี่ยวไปฮีบฮ้อง มาด่วนได้ เหี่ยวปัน แล้วก็อับนะครับ แล้วก็อับ แล้วก็อับอาชญาปงปัน อาชญา เขียนหื้อมันงามๆ หน่อย อาชญาปงปันนะครับ หันก่อ วันนี้บ่ตันหื้อไปวันหน้านะครับ เอาตัดนอนนี่ไปมันตรงเนาะ มันนอนนี่มันบอก มันให้เกินมา วันนี้บ่ตันหื้อไปวันหน้านะครับ หื้อไปวันหน้านะครับ หันก่อ โอเคนะครับ ต่อไปแถม เพราะกำหนดเถิงนะ เพราะกำหนดเถิง เดือนเป็งบ่ถ้า จักโจ๋รมันมา เอามา เอาบูรณะเปิ้นนะ มันมาเนี่ย มันจักโจ๋รมันมานี่มันบ่เข้า วันมานะครับ มันต้องโจ๋รวันน่ะ มันเป๋นวันตี้มันทำพิธีบ่ได้นะ โจ๋รวันนะ เปิ้นฮ้องว่าจันทร์ จักโจ๋รวันมานะครับ วันมา มาดมือ มาดมือ หันก่อ โอเคนะครับ หื้อเบิกเงินหลวง อันถ้าเป๋นของลำปางเปิ้นเงินพวงนะครับ เงินพวง หื้อเบิกเงินหลวง ออกจกจ่ายซื้อของสิ่งอันนานา เอาพร่ำพร้อมนะครับ หันก่อ พร่ำพร้อม บ่เขียนเป๋นตั๋วพระนะครับ อันนี้ก็บูรณะ มันเป๋นพร่ำพร้อมนะครับ เอาพร่ำพร้อม พร่ำ มันน่าจะเป๋นตั๋วอันนี้เนาะ เดี๋ยวบูรณะไปหน่อยเนาะ เอาพร่ำพร้อม บ่ใจ้พร่ำนะครับ เอาพร่ำพร้อมนั่นน่ะ อ่านพร่ำพร้อมนะ เอาพร่ำพร้อมเครื่องคาว เครื่องคาวของหวาน อันนี้เปิ้นก็เขียนเป๋นเครือคาวนะครับ เครือคาว เฮาบูรณะเปิ้นน่ะเป๋นเครื่องคาวของหวานนะครับ ถ้านี้เป๋นงานใหญ่โตบ่น้อยนะครับ ใหญ่โตบ่น้อย อันนี้แถมบรรทัดเดียว กุนะครับ กุมหาไทย กุมหาไทย มันน่าจะเป๋นกลมนะครับ กุกับกุ เอ้า กุมหาไทย กุมหาไทยก็ได้ อะไร มันกลมนั่นแหละ กลมมหาไทยนั่นแหละ กุมหาไทย ก็ฮับสั่งถ้อย มีแบบมหาดไทยพวกนั้นมาสมัยนั้นมา ก็ฮับสั่งถ้อยนะครับ หื้อฮีบหิ้วกอย หื้อฮีบหิ้วกอย ฟั่งฟ้าว ไปแล้ว ไปบ่อยๆ นั่นน่ะ ฟั่งฟ้าวนะครับ หันก่อ โอเคนะครับ ครับ ก็ อันตี้ต้านจัดก๋านเปิ้นก็เป๋นอย่างอี้ แล้วก็ไอ้มาก็สั่งกรมมหาดไทยนะ อากุมหาดไทยนะ อันสะปะสะเปดนะ ก็เดี๋ยวไปอย่าเล่นนะครับ หันก่อครับ ก็เดี๋ยววันพรุ่งนี้เฮามาต่อเนาะ เปิ้นอย่างเงี้ยได้กั๋นนะครับ หันก่อ วันนี้เอาแค่นี้ก่อนนะครับ